ఇది ఎక్సెంట్రిక్ లోడ్. లోడ్ ఇక్కడ 30 కేజీలు పడుతుంది ఇక్కడ చూస్తున్నప్పుడు మీరు. ఇక్కడికి వచ్చేటప్పటికి 23 అట్లా పడుతుంది. 15 to 13 కేజెస్ ఇట్లా చూస్తున్నా దానికి. ఇప్పుడు అందుకని ఇక్కడ కూర్చొని డెస్క్టాప్ మీద పెట్టుకుని చూసిన దానికి, సెల్ ఫోన్ లో మీరు సినిమా చూసిన దానికి, లేకపోతే మీరు షార్ట్స్ యూట్యూబ్ షార్ట్స్ అవి చూస్తున్న దానికి ఇంత తేడా ఉంది. రోజు నిత్యం మీరు చూసినంతసేపు అనవసరంగా ఈ మజిల్స్ మీద అంత పడుతుంది. దాన్ని ఏమైనా డెవలప్ చేస్తున్నారా మీరు? ఏం లేదు. కాళ్ళని డెవలప్ చేస్తారు, వాకింగ్ అది చేస్తారు. స్పైనల్ మజిల్స్, అబ్డామినల్స్ ఏమన్నా ఎక్సర్సైజ్ చేసే దుర్లక్షణం ఉన్న వాళ్ళు అవి కొద్దిగా స్ట్రెంథెన్ చేసుకుంటారు. అంతేగాని ఎవరు చేస్తారు? చేయరు. మనకి అది ఎవరు చెప్పరు కూడా.